พี่น้อง เปิดมาก็พากันเตรียมโตเลยพี่น้อง เตรียมโตสิพากันไป เอาเสียงลงหน่อยกว่าลูก ลูกชายก็บ่สบายเด้ ลูกชายก็ใส่ชุดดำ ใส่ชุดดำเบิดสามพ่อลูกเลยพี่น้อง สิพากันไปงานศพพ่อดาว แล้วกำลังเตรียมโต กำลังเตรียมโตพี่น้องเอ้ย กันบ่าวดาวเพิ่นก็แชทมาหาได้ พอมาเปิดไฟไว้เด้อ เปิดไฟอยู่ห้องน้ำไว้ก็ได้ เปิดไฟไว้เนาะ สิพากันเตรียมโต ลูกชายก็บ่สบาย ก็โตฮ้อนแต่กินยาแล้ว กินยาแล้ว แล้วก็ยังนั่งถ่าเฒ่าแก่อยู่พี่น้อง น้องโมไปเล่นตากแดด พากันเปิดน้ำดินนี่เบิดมื้อ สิพากันไป เล่นกับเสี่ยว ก็ ถ้าไม่ได้ไปโรงเรียนจะไม่สบายทั้งวัน ถ้าวันไหนไปโรงเรียนนี่ไม่สบายเนาะ ก็รอเบิ่งรอชมผู้ใดพี่น้องอยู่ในงานหรือว่าแนวใดเนาะ ก็คือว่ากันใหม่พี่น้องเอ้ย เฮาก็เนาะ ฮอดงานฮอดผู้ใดพี่น้องจะค่อยว่ากันใหม่เนาะ เฮาก็กำลังเตรียมตัว กำลังถ่าเฒ่าแก่ ก็ผมเฮาก็ตัดสีกระดูกกระเดยอยู่ พี่น้องเฮาก็ดำดำ รอเบิ่งรอชมนะพี่น้อง รอเบิ่งรอชมอยู่ในงานเนาะ ว่าแนวใด ว่าสิได้กะถ่ายหรือว่าได้เนาะ ก็รอเบิ่งรอชมเนาะ ที่เรียบร้อยพี่น้อง ฟังพระสวดเป็นที่เรียบร้อย เฮาก็มากับเฒ่าแก่พี่น้อง นี่แหละพี่น้องเอ้ย เจ้าน่ะกินข้าวแล้วซะลุง บ่าวมอสได้ซะ กินแล้วบ่ พี่น้องนี่แหละ อันนี้เอื้อยน้องพี่น้อง อันนี้ก็ย่า คนบ้านเดียวกันกับพ่อแท้นี่แหละ ก็เอื้อยน้องนี่แหละพี่น้องเอ้ย เนี่ยได้ผู้มีแต่แขกคนมา ก็เฮาก็มากับเฒ่าแก่ ก็เฮ็ดได้ ก็เพิ่นมื้อนี้เพิ่นสินอนอยู่วัดพี่น้องเอ้ย มาก็บ่ได้เลยพี่น้อง โอ้ ฟังพระสวดเป็นที่เรียบร้อยแล้วพี่น้องเอ้ย แต่จุดธูปบอกคือนี่ บ่ได้ถามย่า ยังบ่ทันได้จุดธูปซ้ำ เฮาก็มากับเฒ่าแก่พี่น้อง ประมาณ 100 กว่ากิโลพู้นใด๋ พี่น้องเอ้ย โอ้ยเนาะ พี่น้อง ฟังพระสวดพี่น้อง พอดีเฮาก็มาทันพระสวดพอดี มื้อแลงไปนอน เอามื้อลาวเอามื้อมอน บอกเอิ้นบอกลาว ลุงปู่เอ้ย เอิ้นบอกลาว ลาวมาหามาส่ง เอาเฮ้ย จะมาจับ ไปบ่ต้องเฮ็ดงาน เฮ็ดเวียกมาก มีเวลาให้กันมา เข้างานแล้วก็แล้ว คันเผา คันจูดประมาณบ่ายๆ เฮากลับเมือก็ลิ้นนมบ่ทัน เฮาส่งเองพัดบ่มีไผถ่า ผู้ปั่นอาหารก็เฒ่าแก่เฮาปั่นเอง ซุมเฮาเฮ็ดกันเองก็เฒ่าแก่ จักโมง เผาจักโมง นี่แหละพี่น้องเอ้ย เอื้อยเพิ่นที่จับเต็มมือเต็มตีนนั่นแหละ นี่แหละพี่น้องเอ้ย ก็เห็นในเหตุการณ์ เฮ็ดแนวใดซะ เว้าบ่ออกแล้ว ปากบ่อันนั้นได้อีกพู้นแล้ว เห็นกับตา ลิ้นตากแดงก็ ไข้ได้นี่ ไข้ ไข้กินยามาได้นี่นะ นี่ของเฮานี่ กะโตฮ้อนนี่ปาบปาบนอนอยู่เบิดมื้อ เล่นกับหมู่ หายแล้วบาดนี้ กินยา มันจื่อลุงอยู่ จื่อลุงอยู่บ่ลูก จื่ออยู่ บ่จื่อ บ่จื่อไผแล้ว 2 ปีกว่าแล้วเด้ 2 ปี 3 เดือนนั่น พากันลงมานี่ เจ้าน่ะลงมาแต่เฮิงแล้วเอื้อย ค่ะ ปีที่ 4 แล้ว บ่ได้อยากเมือบ่บัดนี้ ภาระหลายอย่างเราก็เลยเมือบ่ได้ เรือนซานนี่ก็นั่นแหละ ได้สิไปอยู่ไส สู้เงินเรือนนำบ่อนอยู่บ่อนเช่าเลยเนาะ แม่นนั่นแหละ ลอง พาบักนี่ลอง ละลายเลยครับ บ่ต้องย้านมันเบิด เดี๋ยวเบิดก็เอาไปซื้อเอาอยู่นี่ เอาไว้ จูดไว้หั้นแหละ ธูปน่ะบ่ต้องให้ดับ เนาะ ชาวบ้านเฮาแม่นบ่ล่ะย่า บ่ให้ดับ บ่ให้หยัง จูดไว้หลายๆ เล่ม ไปไส กลับบ้าน แล้วเสียเงินหลายบ่นี่เอื้อย เอาออกมานี่ บ่หลายเท่าใด โลกก็ติดต่อทางเพิ่นซะ เพิ่นว่าแปะก็สิมีไปหาซื้อโลก เพิ่นแนะนำแล้วแต่ว่าจิตใจเฮาอนุโมทนากับเพิ่นนะนะ เพิ่นแนะนำคนที่ตัดสะเพียนนั่นแหละ เพิ่นแนะนำให้ติดต่อทางโรงพยาบาล แต่ทางโรงพยาบาลเขาก็ว่าอยู่กันกับยามาหาอยู่ว่า ที่ว่าเรา หลายอย่าง เขาก็เลยแนะนำเลย บางทีเลยส่งก่อนนะ น้องสิลงมา เขาก็เลยแนะนำไป ก็เลยพาไปถามไปคุย ซื้อก็จักตัวใดแล้ว เขาก็บ่ฮู้นำ มันบ่แม่นบ้านเฮาเนาะ แม่น ก็เลยแนะนำติดต่อไปทางนั้นให้เบอร์ ลูกก็เลยโทรถาม เห็นหน้าเราอยู่ มาเปิดอยู่นี่บ่ หน้าตาก็บ่ได้ดำ บ่ได้คล้ำ บ่ได้หยัง แต่ว่าหยัง อยู่แล้วแหละ เป็นช่างหน้า แต่บ่ได้เป็นหยัง ยามมื้อแลงก็กินข้าวดีๆ ก็คุยกันอยู่เลย มีคำเดียวที่ลมแล้วย่างกันไป สิเมือบ้านแล้วก็ถามอย่างคำเดียวว่า เอาดีๆ กลับหรือบ่กลับ กลับ แล้วก็ไปจับโทรศัพท์มาก็โทรหาอีกที หาครอบครัวมันแซ่บ แต่ยังอยู่ไอ้ที่แซ่บมาน่ะ แต่พ่อบอกว่ากลับ แล้วก็โทรหาไอ้หินก็ให้คำตอบ ครั้งแรกน่ะไอ้หินว่าไอ้หินเบิ่งปฏิทินผิด พอมากินข้าวแล้ว 2 ทุ่มน่ะ ไอ้หินก็เลยแชทมาบอก แชทมาบอกว่า ลงวันเสาร์อาทิตย์นี้ว่าซั่น ก็เปิดข้อความให้เพิ่นฟัง หลังจาก 2 ทุ่มกว่านั่งกินข้าวกันเสร็จหน้าบ้าน มาหน้าบ้าน เปิดข้อความให้ฟัง บ่เป็นหยังดอก เพิ่นว่า พอดีทำงานตื่น สิได้เงินค่ารถเพิ่ม แบบว่าดีเนาะ อันนี้คือ เบิ่งปฏิทินผิด เสาร์อาทิตย์สิฮอดนี่เด้อพี่น้อง เสียงไอ้หินนั่นแชทมาบอก แล้วก็เปิดฟังก็ ก็นั่งคุยกันหน่อย ก็ 2 ทุ่มหน่อยๆ ก็เข้าห้องแล้วก็บอกกันเข้าห้อง เพิ่นก็เข้า นี่แหละพี่น้อง มันบ่แม่นบ้านเฮาเนาะ เฮ็ดแนวใด จำเป็นนั่นแหละพี่น้องเอ้ย 3 ทุ่มกว่าๆ แหละ ก็เลยเข้าไป เฮาก็มาฮอดมาถึง มาบอกมากล่าวเนาะ ก็มีโอกาสเฮาก็ทางเบิ่งมื้ออื่นเนาะ พอตอนนี้ นอกกับหลานก็สลับหลับไป พอสลับหลับไปอะ เสียงประตูอะ ก๊อกแก๊กเลยอะ